హాయ్ ఫ్రెండ్స్, నమస్తే. వెల్కమ్ టు సుధా గార్డెన్స్ అండి. మేము పశువుల పండగకి సరసనంబేడి వెళ్ళామండి. అక్కడ చాలా ఫేమస్గా సిద్ధలయ్య కోన ఉంది. అక్కడ బాగా చేస్తారు. సిద్ధలేశ్వర స్వామి అక్కడ ఉంటాడు. చాలా ఫేమస్ అండి. ప్రతి ఇయర్ జరగద్ది. చాలా బాగా చేస్తారు. అక్కడ అందరూ వస్తారు. ఎక్కడెక్కడ వాళ్ళంతా వస్తారు అక్కడికి. చాలా బాగా చేస్తారండి. సిద్ధలేశ్వర స్వామి అక్కడ ఫేమస్ దేవుడు. అక్కడ లైటింగ్ చాలా బాగుంటుంది. బాణాసంచా వేలుస్తారండి. బాగా రకరకాలుగా కాలుస్తారండి. అక్కడ ఆ బాణాసంచా చూడడానికే చాలామంది వస్తారు. లైటింగ్ కానీ అంతా అక్కడ ప్రోగ్రామ్స్ ఉంటాయి. చాలా బాగా చేస్తారండి. అక్కడ కోన ఉంటుంది అక్కడండి. పైన కోనకు కూడా ఎక్కుతారు. మంది ఇక్కడంతా కాల్చేది పాముల్లాగా, ఈత చెట్లలాగా అట్లా అంతా డెకరేషన్ చేస్తారు. చెట్లకి కొమ్మలకి మందంతా పెట్టేసి టపాసులంతా తర్వాత ఇప్పుడు కాలుస్తారు. అవి చూడడానికి చిన్న సౌండ్ ఉండవండి. అవి అసలు చెవులు పగిలిపోయేంత సౌండ్ వస్తాయి. ఆ పొగ ఆ కాల్చేటప్పుడు ఆ పొగలో అసలు ఏమేమి కాలుతున్నాయి కూడా అర్థమే కావు. కానీ పైన లైటింగ్కి బాగా అవి చూపిస్తారు. పైన మాత్రం బాగా వస్తాయి పైకి పేలినవి. ఇది పాము అండి, ఫేమస్. మనుషుల మీదకి బుస అంట పై కొడతా ఉంటుంది. అంతా మా పోలీసులంతా కూడా చెప్తా ఉంటారు దూరంగా వెళ్ళండి అని. అది మరీ చెవులు పగిలేలాగా వస్తుందండి అక్కడ సౌండ్. జనాలు సందు ఉండరండి అక్కడ. అందరూ ఎక్కడెక్కడ ఊర్ల నుంచి వస్తారు. మాది కూడా కొంచెం దూరం అండి ఆ ఊరికి. అయినా మేము కూడా వెళ్తాము. కానీ చాలా సంవత్సరాలు అయింది వెళ్ళి. మేము ఈ మధ్యకి మొన్న వెళ్ళాము. ప్రతి సంవత్సరం పశువుల పండుగ రోజు జరగద్దండి అక్కడ ఊర్లో అంతా జాతరలాగే ఉంటుందండి. చాలా బాగా చేస్తారు అక్కడ. వీలుంటే ఎప్పుడైనా రండి. ఇది నెల్లూరు డిస్టిక్ నాయుడుపేట దగ్గర అండి. సరసనంబేడి ఊరు. ఆ ఊరు దగ్గర బాగా చేస్తారు. పాము చూడండి ఎట్లా తిరుగుతుందో. పాము తిరిగినట్టే తిరిగి బుసలు కొట్టద్దండి. అది దాన్ని చూస్తుంటేనే భయం వేస్తుంది. అందుకే మేము దూరంగానే ఉండి చూసాము. ఇన్స్ట్రక్షన్స్ ఇస్తూ ఉంటారు పోలీసులు, దూరం వెళ్ళండి అని. లైటింగ్ కూడా చాలా బాగుంటుంది. ఆ లైటింగ్ కూడా మేము సరిగ్గా తీయలేకపోయాము ఈ జనాల వల్ల. ఓకే అండి, వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అదే అండి పాము చూడండి ఎంత బాగా లాస్ట్ కాలిపోయిన తర్వాత కనిపిస్తుంది పాములాగా. ఓకే అండి, బాయ్ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్.